얘들아 이제 미끄럼틀 타자 그래 그래 야호 신난다 그럼 나 먼저 탈게 어? 땅이 안 흘려 어 얘들아 지진인가 봐 어떡하지? 꽉 잡아 조심해 너무 무서워 살려주세요 살려주세요 어 친구들이 위에 있나 봐 어떡하지 지진 때문에 입구가 막혀버렸네 빨리 타유경찰한테 도와달라고 해야겠다 타유경찰 도와줘요 타유경찰 큰일났어 왜 무슨일이야 지금 지진이 나서 주차장 입구가 다 막혔는데 친구들이 위에 갇혀있대 뭐 얼른 출동해야겠다 긴급출동 얘들아 건물이 무너지기 전에 어서 이것부터 채우고 빨리 친구들을 구하자 그래 서둘러 조심해 얘들아 힘내 어이 신입 걱정돼서 안되겠어 친구들한테 갔다 와야 될 것 같아 여기는 너가 지키고 있어 네 걱정 말고 다녀오세요 어 친구들이 무사해야 할텐데 그런데 내가 혼자서 여기를 잘 지킬 수 있을까 오 오 지진이다 어 입구가 막혀버렸네 어떡하지 누가 좀 도와줘요 토모 출동 어 토모다 토모 마침 잘왔어 나 좀 도와줘 여기도 지진이 났구나 내가 도와줄게 토모 불도자로 변신 다효 조금만 기다려 내가 얼른 치워줄게 와 토모 정말 힘이 쎄구나 고마워 거의 다 치웠어 조금만 참아 나 이제 내려가도 되는거야? 어 다 치웠어 고마워 덕분에 살았어 토모 우리 이제 친구들한테 같이 가보자 그래 그쪽도 내가 도와줄게 헤헤 올라왔다 로기 거긴 너무 위험해 너희들 부러워서 그런거 다 알거든 바람이 분다 얘들아 도와줘 로기 태양경찰한테 어서 연락해야겠어 에어 큰일났어 무슨일이야? 지금 장난꾸러기 로기가 주차장 꼭대기에 올라갔는데 바람이 너무 많이 불어서 떨어지려고 해 뭐 얼른 출동할게 로기 꽉 붙잡고 있어 지금 바람이 많이 불어서 쉽지가 않아 에어 나 좀 구해줘 조금만 참아 바람이 많이 불어 꽉 붙잡아 자 지금 잡는다 오 오 무서워 조금만 기다려 오 바람이 많이 분다 꽉 잡아야돼 오 로기가 내려오고 있어 얘들아 뒤로 조금 물러나자 로기 무사해서 다행이야 로기 앞으로 그런 장난치면 안돼 고마워해요 다시는 장난치지 않을게 내가 이겼다 조금만 더 빨리 왔으면 내가 이길 수 있었을텐데 달리기는 니가 빠를지 몰라도 높은 곳은 내가 더 잘 올라갈 수 있어 아니야 그것도 내가 더 잘해 어디 한번 해볼까? 좋아 그래 그래 으차 붕 붕 으차 어 미끄러워 너무 위험해 난 안할래 하하하 겁쟁이 역시 내가 최고라고 여기 왜 이렇게 미끄러운거야 어떡해 괜찮아? 떨어질거 같아 떨어질거 같아 조금만 참아 내가 타유경찰을 불러올게 빨리 불러줘 끝 타유경찰 큰일났어 무슨일이야? 지금 샤이니 높은 곳에 올라가서 떨어질거 같아 내려오지 못하고 있어 저런저런 지금 에어가 출동해서 도와줄수가 없는데 어떡하지? 아우 심심해 오늘은 타유 긴급 출동센터 구경이나 해야겠다 그린 우와 여기 되게 좋다 어? 리틀핑 마침 잘 알았어 지금 샤이니 높은 곳에 갇혀서 못 내려오고 있는데 에어가 없어서 출동을 못하고 있었거든 리틀핑 네가 좀 도와줘 정말 알았어 바로 출동할게 리틀핑 비행기로 변신 샤이니 조금만 참아 도와줘 도와줘 샤이니 조심해 내가 얼른 구해줄게 샤이니 앞으로 높은 곳에 올라가면 안돼 알았어 미안해 리틀핑 도와줘서 정말 고마워 뭘 내가 할 일을 한 것 뿐이야 경찰 타요 택시 도둑이 지금 누리를 훔쳐서 도망가고 있어 뭐라고? 어서 출동하자 그래 거기 서 잡아봐라 무슨 일이야? 어 지금 택시 도둑이 누리를 타고 도망가고 있는데 너무 빨라서 잡을 수가 없어 그렇다면 내가 나서야겠군 택시 도둑 거기 서라 넥스 티라노사우루스로 변신 그럼 택시 도둑 어딜 도망가 어 길 어 요 녀석 잡았다 봉봉아 길이 구불거려 조심해 알았어 스카이블 어 봉봉아 살려주세요 아파 아파 기급환자 발생 고급차 엘리스트 신속한 지원 바람 봉봉이가 물에 빠졌대 얘들아 얼른 출동해 아 우리들은 물에 들어갈 수가 없는데 봉봉아 괜찮니? 어떡하지? 어 오늘도 물놀이 재밌게 해야지 어? 근데 무슨 일이 있나? 아파 알려주세요 아파 아파 어 비키야 마침 잘 왔어 지금 봉봉이가 물에 빠졌어 좀 구해줘 저런 봉봉아 조금만 기다려 내가 구해줄게 피키 잠수함으로 변신 핑크 브라더 핑글 브라더 핑글 브라더 핑글 브라더 핑글 브라더핑글 어디가까? 여기가 나 여기가 나 여기가 나 여기가 나 어떻게 되세요? 봉봉아 조금만 기다려 봉봉아 나를 잘 잡아 봉봉아 괜찮니? 괜찮아 비키 정말 고마워 무사해서 다행이야 다이노 친구들아 정말 고마워 오늘 너희들 아니었으면 큰일 날 뻔했어 언제든지 우리 도움이 필요하면 얘기해